الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد. السلام عليكم ورحمة الله وبركاته. މިއަދުގެ މައުޟޫޢަކީ މުދަލު ޒަކާތާ ފިޠުރު ޒަކާތުގެ ފަރަގު އަދި ފިޠުރު ޒަކާތް ޝަރުޢު ކުރެވުމުގެ ޙިކްމަތް. ލޮބުވެތި އަޚުން، ޒަކާތަކީ އޭގެ ބަހަވީ މާނަޔަށް ބަލާއިރުގަ، އެއީ ޠާހިރު ކުރުން. އަދި މުދާ އިތުރުކޮށް ގިނަކުރުން. އިޞްޠިލާޙީ މާނަޔަށް ބަލާއިރު ނުވަތަ ޝަރްޢީ މާނަޔަށް ބަލާއިރުގަ، އޭގެ މުރާދަކީ ވަކި ޚާއްޞަ މިންވަރެއް، ވަކި ޚާއްޞަ ވާޖިބުވެގެންވާ މިންވަރެއް މުސްލިމް މީހާ ނިޞާބު، އޭނާގެ މުދަލުން އެ ނިޞާބު ހަމަވީމާ، ވަކި ޚާއްޞަ ބަޔަކަށް ވަކި ޝަރުޠުތަކަކާ އެކުގަ އަދާކުރަން އޮންނަ ކަމެއް. ޒަކާތަކީ ފަރުޟު ޒަކާތް މިދެންނެވި، މުދަލު ޒަކާތަކީ އިސްލާމް ދީނުގަ، އިސްލާމް ދީނުގެ ރުކުންތަކުގެ ތެރެއިން އެއް ރުކުން. އިސްލާމް ދީން އެ ރުކުންތަކެއްގެ މައްޗަށް ބިނާވެގެންވާ ފަސް ރުކުނެއް މިވަނީ، އޭގެ ތެރެއިން އެއް ރުކުން. އެއީ އިސްލާމް ދީނުގެ ތިންވަނަ ރުކުން. ޒަކާތް ވާޖިބުވެފައިވާ މީހާ ވަގުތުން އެ ޒަކާތް ނެރެން ޖެހޭނެ. އޭގެ ޙައްޤުވެރިންނަށް އެ އަދާކުރަން ޖެހޭނެ، ލަސްކުރުމެއް ނެތި. ތިމާގެ އަތުގަ ޒަކާތް ނަގާފަ ބެހެއްޓުން ހުއްދައެއް ނުވާނެ. އޭގެ ޙައްޤުވެރިންނަށް ވަގުތުން އެ ދޭން ޖެހޭނެ. ޝައްކެއްވެސް ނެތް، އިސްލާމް ދީނުގަ ޒަކާތް ފަރުޟު ކުރެވުނީ. އެއީ މުދަލުގެ ޒަކާތް ކަމަށް ވިޔަސް، އަދި ފިޠުރު ޒަކާތް ކަމުގަ ވިޔަސް، އެއީ މުޖްތަމަޢުގެ ޙާލަތު މާއްދީ ގޮތުންނާ މަޢުނަވީ ގޮތުން ރަނގަޅު ކުރުމަށްޓަކާ، އަދި އެ މުދަލުގެ ވެރިން އެމީހުންގެ ނަފްސުތައް ދަހިވެތިކަމުން ޠާހިރު ކުރުމާ، މިކަންކަމަށްޓަކާ ފަރުޟު ކުރެވުނީ. ޒަކާތަށް އިންކާރުކޮށްފި މީހަކު، އެބަހީ ޒަކާތުގެ ފަރުޟުކަމަށް އިންކާރުކޮށްފި މީހަކު، އޭނަ މިއްލަތުން ބޭރުވާނެ، މުރްތައްދުވާނެ. އެމީހަކަށް ޖެހެނީ ތައުބާ ލާދޭން. އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގޭ. އިސްލާމީ ނުވަތަ ފުރަތަމަ ޚިލާފަތުގަ، އަބޫބަކުރުފާނު ޚިލާފަތުގަ ވެސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތީމާ، ޒަކާތަށް އިންކާރު ކުރި ބަޔަކު ތިބި. އެމީހުންނާ ހަނގުރާމަ ކުރެއްވި، ޒަކާތް ނުދައްކާތީ. އެހެންވީމަ، މިއަދުވެސް ހަމަ އެ ޙުކުމް އޮންނާނެ. ޒަކާތުގެ ފަރުޟުކަމަށް އިންކާރުކޮށްފި މީހަކަށް ވެއްޖިޔާމު، އެ މީހާ ގާތުން ގަދަކަމުން ވެސް އޭތި އިސްލާމީ ދައުލަތަކުން ވެއްޖިޔާ ނަގަން ޖެހޭނެ. އަދި އެ މީހާ ތައުބާ ލާދޭން ޖެހޭނެ. ނަމަ އެމީހަކު ހުންނާނީ ދީނުން ބޭރުވެފަ. ބައެއް މީހުންނަށް ހީވަނީ މުދަލު ޒަކާތް މުދަލު ޒަކާތާ ފިޠުރު ޒަކާތަކީ މީ އެކެއްޗެއް ކަމަށް. މީގެން ކޮންމެސް އެއްކަމެއް ކުރީމަ ފުދޭނެ ކަމަށް. ނޫން، އެއްގޮތަކަށް ވެސް އެހެނެއް ނޫން. މީ އެކައްޗެއް ނޫން. އެއްގޮތަކަށް ވެސް މީ އެކައްޗެއް ނޫން. ވަރަށް ތަފާތުތައް އެބަހުރި މީގަ. އެއީ މުދަލު ޒަކާތަކީ އެއީ މުދަލާ ގުޅިފަ ހުންނަ ކަމެއް. ނަމަވެސް ފިޠުރު ޒަކާތަކީ އެ ދައްކާ މީހާޔަށް ނުވަތަ އޭނާގެ ބަލަދުވެރިކަމުގެ ދަށުގަ ތިބޭ މީހުން، އޭނާ ބަލަންޖެހިފަ ޚަރަދު ކުރަން ޖެހޭ މީހުންގެ ފަރާތުން އެމީހަކު ނެރޭ ޒަކާތެއް އެއީ. ދެން ޞަދަޤާތަކީ މުޅިން މިއާ ޚިލާފު އެއްޗެއް އަދި. މުދަލު ޒަކާތާ، ފިޠުރު ޒަކާތާ މީ ފަރުޟު ކުރައްވާފައިވާ ކަމެއް. ނަމަވެސް ޞަދަޤާތަކީ އެއީ ސުންނަތެއް، މުސްތަޙައްބު ކަމެއް. އެ މީހަކު ބޭނުމިއްޔާ، އެ ބޭނުން މީހަކަށް ވެސް އޭތި ދެވިދާނެ. ކޮންމެހެން ޒަކާތުގެ ބެހެނިވެރިން ނޫން މީހުންނަށް ވެސް އޭގެން ދެވޭނެ. މިތާނގަ އަޅުގަނޑު ދަންނަވާލާނަން، މުދަލު ޒަކާތާ ފިޠުރު ޒަކާތުގެ ހުރި ބައެއް ފަރަގުތައް. ކުރީގަ ދެންނެވިހެން މުދަލު ޒަކާތަކީ އޭގެ ނަމުން ވެސް އެބަ އެނގޭ އެއީ މުދަލާ ގުޅިފަ ހުރި އެއްޗެއްކަން. ނިޞާބު ހަމަވީ، ހަމަވެ އަހަރު ދުވަސް ވެއްޖިއްޔާމު، މިސާލަކަށް އެއްކޮށްފަ ހުންނަ ފައިސާ، އެ ކޮންމެ އެއްޗެއްގެ ވާހަކައެއް ނޫން، ކޮންމެ އެއްޗަކަށް އަހަރު ވާކަށް ނުޖެހޭ ޒަކާތުގަ ވެސް. ގޮވާމު، މޭވާ ގޮވާމު ވެއްޖެއްޔާ، ގޮވާން ކަނޑާ، މޭވާ ކަނޑާ ދުވަހެއްގަ އޭގެ ޒަކާތް ނެރެން ޖެހޭނީ. އެ އަހަރު ވިޔަސް ނުވަސް. ނަމަވެސް، އެ ގޮވާމާ މޭވާއިން ލިބޭ ފައިދާ، އޭނަ އެއްކޮށްފަ ބަހައްޓާ ވިއްކާގެން ލިބޭ ފައިދާ، ނުވަތަ ތަންތަން ކުއްޔަށް ދީގެން ވެސް އިމާރާތްތަކާ އެއްޗެތި، އުނި އޮޑިދޯނިފަހަރު ވެސް ކުއްޔަށް ދީގެން އެމީހުންނަށް އޭގެން ލިބޭ އެއްޗެއް އެއްކޮށްފަ ހުންނަ އެއްޗަކުން ޒަކާތް ނެރޭކަމަށް ވަންޏާ، އެ ނިޞާބު ހަމަވީތޯ ބަލާފަ، އަހަރު ވާ ދުވަހު ޒަކާތް ނެރެން ޖެހޭނެ. އޭގަ ވަކި ތާރީޚެއް ނެތް، އަހަރު ވުން އޭގަ ބެލޭނީ. ވަކި މިވެނި މަހެއްގައޭ ނެރެން ޖެހޭނީ އެހެނެއް ނޫން، މުދަލުގެ ޒަކާތުގައި ނޯންނާނެ. ނަމަވެސް ފިޠުރު ޒަކާތަކީ ރޯދަޔާ ގުޅިގެން އަންނަ އެއްޗެއް. ރޯދަ މަހުގަ ނެރޭނީ، ޢީދު ނަމާދު ކުރުމުގެ ކުރީގަ. ކުރީގަ ދެންނެވިހެން، މުދަލު ޒަކާތަކީ އޭގެ ނިޞާބު ހަމަވާ މީހުން، ތަނަވަސްކަމުގެ އަހުލުވެރިން، އެމީހުން ދައްކަން ޖެހޭ އެއްޗެއް. އެ ޝަރުޠުތައް، ޒަކާތް ނެރުމުގެ ޝަރުޠުތައް ހަމަވެއްޖެ މީހާ އެ ނެރެން ޖެހޭނެ. ނަމަވެސް އެއާ ޚިލާފަށް، ފިޠުރު ޒަކާތަކީ ކޮންމެ މީހަކު ވެސް، އެއީ މުއްސަންޖެއްކަމުގަ ވިޔަސް، ފަޤީރެއްކަމުގަ ވިޔަސް، ފަޤީރު މީހާ ވެސް އޭނާ ޢީދު ވިލޭރެޔާ ޢީދު ދުވަހުގަ ކާނެ އެއްޗެހި ހުރެއްޖެ ކަމަށް، ކާނެ އެއްޗެހި ހުރެ ބާކީ ހުންނަ އެއްޗަކުން އޭނާ އެ ޒަކާތް ނެރެން ޖެހޭނެ. އެއީ އެންމެންގެ މައްޗަށް އޮތް ކަމެއް. އެއީ ކުޑަކުއްޖެއްކަމުގަ ވިޔަސް، ބޮޑު މީހެއްކަމުގަ ވިޔަސް، މުސްކުޅިއެއްކަމުގަ ވިޔަސް، މުއްސަންޖެއްކަމުގަ ވިޔަސް، އަދި ފަޤީރެއްކަމުގަ ވިޔަސް، އަންހެނެއް ފިރިހެނެއް ތަފާތުކުރުމެއް ނެތި، ޞާޢެއްގެ މިންވަރު ފިޠުރު ޒަކާތުން ނެރެން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޞާޢެއްގެ މިންވަރަކީ އެއީ 2 ކިލޯ 400 ގްރާމް މިހާރު ކިލޯއިން ބުނަންޏާ. އެހެންނޫނީ 4 މުއްދު، އެއީ އަތްގޮށީގެ މިންވަރު ނަގާ ހަތަރު ފަހަރު އެއީ ޞާޢަކީ. އެހެންވީމާ، ނަމަވެސް މުދަލު ޒަކާތަކީ އޭގެން އަހަރު ވީމާ، މިދެންނެވި މުދާ، ރައްކާކޮށްފަ ހުންނަ މުދާ، އޭގެ ނިޞާބު ހަމަވެ، އޭގެ ޝަރުޠުތައް ހަމަވެ، އޭނާގެ މިލްކިއްޔާތުގައި ހުރި އެއްޗަކުން އޭނާ ނެރެން ޖެހޭނެ އެ ހުރި އެއްޗެއްގެ 40 ބައިކުޅަ އެއްބައި. އެހެން ޢިބާރަތަކުން ދަންނަވަނީ ނަމަ، އެއީ 2.5. 40,000ން ހާހެއް ނެރެން ޖެހޭނެ. 40,000ން ހާހެއް ނެރެން ޖެހޭނެ. އެގޮތަށް ހަމަ 2.5 ފަހަކުން ވާހަކައަކީ އެ ނެރެވޭނެ. އެކަމުގެ ދަލީލަކީ، ބުޚާރީއާ މުސްލިމްގަ އައިސްފައިވާ ޙަދީޘެއް، ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން، ހަމަކަށަވަރުން ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހު ޒަކާތުލް ފިޠްރު ނުވަތަ ފިޠްރު ޒަކާތް ފަރުޟު ކުރެއްވިއޭ، على الناس صاعا من تمر، މީސްތަކުންގެ މައްޗަށް، އެއީ އެންމެން ހިމެނޭހެން ކުރީގަ ދެންނެވި ގޮތަށް އެންމެންގެ މައްޗަށް، ވަކި މީހަކު އިސްތިސްނާއެއް ނެތް. އެމީހެއްގެ އަތުގަ ޢީދު ވިލޭރެޔާ ޢީދު ދުވަހުގަ ކާނެ އެއްޗެއް ހުރެފަ އިތުރު އެއްޗެއް ހުރި ކޮންމެ މީހަކު މި ދައްކަން ޖެހޭ. صاعا من تمر، ކަދުރުން ޞާޢެއްގެ މިންވަރު ނުވަތަ ގޮދަނުން ޞާޢެއްގެ މިންވަރު. މީ އެ ޒަމާނުގެ މީހުން ކައި އުޅުނު އެއްޗެތި ގޮވާމު. އެމަ މިއަދު އަޅުގަނޑުމެން ކައި އުޅޭ އެއްޗަކުން އޭތި ނެރޭނީ. އެއީ އަޅުން ކަމުގަ ވިޔަސް، އެއީ މުދަލު ޒަކާތުގަ އަޅުންނަށް ޒަކާތް ދެއްކުމެއް ނޯންނާނެ. އަޅުން ދައްކަން ޖެހޭ ޒަކާތެއް ނޯންނާނެ. އެއީ އެމީހުންގެ ސައްޔިދު މީހާ ނެރޭނެ. ނަމަވެސް، އަޅު މީހާ ވެސް ފިޠުރު ޒަކާތް ނެރެން ޖެހޭނެ. އެއީ މިނިވަނުންނާ އަޅުންނާ މި އެންމެންގެ މައްޗަށް ޝާމިލުވާ ޒަކާތެއް މީ. އެމަ ޙަދީޘްފުޅު ކުރައްވަނީ، صاعا من تمر أو صاعا من شعير. އެއީ އެ ޒަމާނުގަ ބޭނުންކޮށް އުޅުނު ކާބޯ ތަކެތި. އެހެންވީމަ އެ ވާހަކަ އެއައީ މި ޙަދީޘްގަ. ކަދުރުން ޞާޢެއްގެ މިންވަރު ނުވަތަ ހިމަގޮދަނުން ޞާޢެއްގެ މިންވަރު ނެރޭ. على كل حر، ކޮންމެ މިނިވަނަކު ވެސް، أو عبد، ނުވަތަ އަޅަކު ވިޔަސް، ކޮންމެ އަޅަކުމެ އަދި ކޮންމެ މިނިވަނަކުމެ، أو أنثى من المسلمين، عبد ذكر أو أنثى، ފިރިހެނުން އަންހެނުން މުސްލިމުންގެ ތެރެއިން މިއިން ކޮންމެ ބަޔަކުވެސް ނެރެން ޖެހޭނެ އެއްޗެކޭ. ލޮބުވެތި އަޚުން، މިތާނގަ ކާބޯ ތަކެތީގެ ވާހަކަ މިއާ ފިޠުރު ޒަކާތް ނެރުމުގަ ޖުމްހޫރު ޢިލްމުވެރިން ބުރަވެ ވަޑައިގަންނަވަނީ ކާބޯ ތަކެތިން ޒަކާތް ނެރެން، ފިޠުރު ޒަކާތް ނެރެން. އެމީހަކު ކައި އުޅުނު އެއްޗެތި. އެއީ ގޮދަން ކަމަށް ވަންޏާ ގޮދަނު، ފުށުން ކަމަށް ވަންޏާ ފުށުން، މިސާލަކަށް ހަނޑުލުން، ބާސްމަތީ ހަނޑޫ ކާ މީހާ ބާސްމަތީ ހަނޑުލުން، އާދައިގެ ހަނޑޫ ކާ މީހާ އެއިން ނެރެން މިހުރީ. ނަމަވެސް އެ ޒަމާނުގަ އޮތް ގޮތް މީ. ނަމަވެސް މިއާ ޚިލާފަށް އެހެން ބައެއް ޢިލްމުވެރިން ފަތުވާ ދެއްވާފައި އެބަހުރި، ޢަމަލުކޮށްފައި އެބަހުރި. ޚުލަފާ ރާޝިދީންގެ ޒަމާނާ ދުރު ނޫން ދުވަސްތަކެއްގަ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ ގެ ޚިލާފަތުގަ ފައިސާ ނަންގަވާފަ ހުރި. ވާހަކައަކީ، ކާބޯ ތަކެއްޗަކުން ނޫނޭ ފިޠުރު ޒަކާތް ނެރެފަ ވަނީއަކީ. ޢުމަރު ޢަބްދުލް ޢަޒީޒް ބުރަވެ ވަޑައިގަންނަވަނީ ފައިސާއިން ދެވިދާނެ ކަމަށް. ހަމަ އެހެންމެ މުޢުތަބަރު ޢިލްމުވެރިން ވިދާޅުވޭ އެގޮތަށް. އަދި މިއަދު ފަހަރެއްގަ ފަޤީރުން ފައިސާ މާ ބޮޑަށް ބޭނުން ވެދާނެ 2 ޞާޢެއްގެ މިންވަރު ހަނޑުލަށްވުރެ، 2 ކިލޯ 400 ގްރާމް ހަނޑުލަށްވުރެ މާ ބޮޑަށް ބޭނުން ވެދާނެ އޭގެ އަގު ލިބެން. އެއީ ޒަމާން ވަރަށް ބޮޑަށް ބަދަލުވެފަ މިއޮތީ. ޙަދީޘްފުޅު ކުރައްވަނީ އެމީހުން އެދުވަހުގަ، ޢީދު ދުވަހުގަ އެމީހުން ފުދުންތެރި ކުރާށޭ މީސް މީހުންނަށް ގޮސް ސަލާންޖާ ހެދުމުން. އެމަ މިއަދު މީހަކު ބޭނުން ވެދާނެ ފައިސާ. އޭނަ ބޭނުންވާ އެއްޗެތި، ޢީދަށް ބޭނުންވާ އެއްޗެތި ގަންނަން. އެމަ މިއަދު ބުނެވިދާނެ ގޮތް އެންމެ ރަނގަޅޭ އެގޮތަށް ޢަމަލު ކުރުން. އެއީ އަޅުގަނޑުމެންނަށްވެސް ފެނިފައި އެބަހުރި. މިސާލަކަށް މައްކާގަ ރަމަޟާން މަހުގަ ގޮސް މިއުޅޭއިރު އެމީހުން ހުންނާނެ ހަމަ ޢީދު ވިލޭރޭ ދެރޭ ކުރިން އެމީހުން މަގުތައް މަތީގަ ހުންނާނެ މިދަންނަވާ ވަރަށް ކޮތަޅު ކޮތަޅަށް އަޅާފަ، ޞާޢެއްގެ މިންވަރު ނުވަތަ 2 ކިލޯ 400 ގްރާމް ހަނޑޫ އެކި އެކި ކޮލިޓީގެ ފެންވަރުގެ. އެތަނުން ޞަދަޤާތް ނުވަތަ މި ފިޠުރު ޒަކާތް ދައްކަން ބޭނުންވާ މީހާ އެމީހުން އަތުން ގަނެފަ، ކައިރީގަ ތިބޭނެ ފަޤީރުން، އެމީހުންނަށް ދެނީ. ދިނީމާ އެމީހުން ގޮސް އެބަ ވިއްކާލާ ބައެއް ވިޔަފާރިވެރިންނަށް ނުއަގުގަ އެ. ނުއަގުގަ. އެކީ އެމީހުން ބޭނުމެއް ނޫން އެހާ ބައިވަރު ހަނޑޫތަކެއް. އެމީހުން ބޭނުންވަނީ ފައިސާ. މީ އަޅުގަނޑުމެންނަށް ފެނިފަ ހުރި މަންޒަރުތައް. މިސާލަކަށް އެއީ 20 ރިޔާލު ކަމަށް ވަންޏާ، އޭނަ ވިއްކާލަފާނެ 10 ރިޔާލެއް. ބަލަ، އަސްލު އެ އަގު ފުރިހަމައަށް އެ ފަޤީރު މީހާ ދެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އޭގެ ފައިދާ އޭނަ ބޮޑުވާނެ. އެހެންމަ ނުއަގުގަ މިކަން ކުރަނީ. އެއީ ވިއްކާ މީހުން ތިބޭ، އަދި އެ ގަންނަ މީހުން ވެސް ތިބޭ. އެމަ ފަޤީރުން މި ހަދާ އެއްޗަކީ އެމީހުންނަށް މި ދެނީ، ދިނީމަ ގޮސް ނުއަގުގަ އެއްޗެހި ވިއްކަނީ. އެމަ މިއަދު އެބަ ބޭނުންވޭ. އެހެންވީމަ، މީގަ މުދަލުން ދިނަސް، އަދި ގޮވާމުން ދޭ މީހާ ގޮވާމުން ދިނަސް އެއީކީ މައްސަލައެއް ކަމަކަށް ނުފެނޭ. އިމާމްވެރި ބޭކަލުންނާ ފިޤުހުވެރިން މިކަން ހުއްދަކޮށްފަވޭ. ލޮބުވެތި އަޚުން، މި ކަމަކީ ފިޠުރު ޒަކާތަކީ ކުރީގަ ދެންނެވިހެން ރަމަޟާން މަހުގެ ރޯދަޔާ ގުޅިފަ އިންނަ ކަމެއް. އެއީ، ރޯދަޔަށް ހުރެ މީހަކަށް ދެއްކޭ ބާޠިލް ވާހަކަޔާ ކުރެވޭ ބާޠިލް ކަންތައްތަކުން އޭނާ ޠާހިރުކޮށްދީ އޭނާ ކައްފާރާއަކަށް ވުމަށްޓަކާ ކުރާ ކަމެއް. އެއީ މިދަންނަވާހެން އޭގެ ޙިކްމަތުގެ ތެރެއިން އެއްކަންތައް. ފިޠުރު ޒަކާތް ޝަރުޢު ކުރެވުނު ޙިކްމަތުގެ ތެރެއިން އެއްކަންތަކަކީ އެއީ. އެހެންވީމަ އޭތި މި ނެރެނީ. އެއީ ރޯދައިން ހުންނަ މީހާ، އެމީހާ ދެއްކޭ ބާޠިލް ވާހަކަތަކާ، އޭނާ ކުރާ ބާޠިލް ކަންތައްތަކުން އޭނާގެ ނަފްސު ޠާހިރުކޮށް، އަދި އެކަންކަމުން އޭނާ ކައްފާރާއަކަށް ވުމަށްޓަކާ ދޭ އެއްޗެއްގެ ގޮތުގަ. ދޭ އެއްޗެއްގެ ގޮތުގަ. އެކަން އަޅުގަނޑުމެން މި ކުރަން ޖެހެނީ، އަޅުގަނޑުމެން ޢީދު ނަމާދަށް ދިޔުމުގެ ކުރީގަ. ޢީދު ނަމާދުގެ ކުރީގަ އަޅުގަނޑުމެން އެކަން ކޮށްފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ކިބައިން އެއީ ފިޠުރު ޒަކާތުގެ ގޮތުގަ ﷲ ޤަބޫލު ކުރައްވާނެ. ޢީދު ނަމާދުގެ ކުރިން އަޅުގަނޑުމެން އެ ނުދެއްކި، ނުދައްކާ ޢީދު ނަމާދަށް ފަހުގަ އަޅުގަނޑުމެން އެ ނެރެފި ކަމަށް ވަނީ ނަމަ، އެއީ ފިޠުރު ޒަކާތެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކިބައިން ﷲ ޤަބޫލެއް ނުކުރައްވާނެ. ނަމަވެސް އެ ވާނީ ޞަދަޤާތަކަށް. އެމީހަކަށް ވާނީ އެ ފަރުޟު އަދާ ނުކުރެވުނު މީހަކަށް. އެމަ މިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. ވަރަށް މުހިއްމު ކަމެއް. ދެން އޭގެ އަނެއް ޙިކްމަތަކީ، ކުރީގަ އަޅުގަނޑު މިތާ ދެންނެވިހެން، އެއީ މިސްކީނުންނަށް ދެވޭ ކާނާއެއް. އެމީހުން މީސްތަކުންނަށް އެ ދުވަހުގަ، އެ އުފާވެރި ދުވަހުގަ، ޢީދު ދުވަހުގަ، މީސްތަކުންނަށް އަތްދިއްކޮށް ސަލާން ޖެހުމުގެ ބަދަލުގަ، އެމީހުން ވެސް އެ އުފަލުގަ ބައިވެރިވުމަށްޓަކާ ޝަރުޢު ކުރައްވާފައިވާ ކަމެއް. އަދި އެމީހުން ވެސް އެއީ މީސްތަކުންނަށް ހޭދަކުރާ ބައެއްކަން އެމީހުންނަށް ވެސް އިޙްސާސްވުމަށްޓަކާ، އެ އާދަ އެމީހުންގެ ކިބާގަ އަށަގަންނަވުމަށްޓަކާ މިކަން ވެސް ލައްވާފަ ވަނީ. އެހެންނޫނީ ފަޤީރުންނަކީ އަބަދުވެސް އެހެން މީހުން ދޭ އެއްޗިހި ލިބިގަންނަ ބައެއް. މިސާލަކަށް މުދަލު ޒަކާތް ވެސް ލިބިގަންނަނީ ފަޤީރުން. އެހެން މީހުން އެ ދެނީ، މުއްސަނދިން އެމީހުންނަށް ދެނީ. އެހެންމަ އެއީ ވެސް އެއްގޮތަކުން ބަލާ ނަމަ އެއީ ނިކަމެތި ކަމެއް. މީހާއަށް އެހެން މީހަކު އައިސް އެއްޗިހި މި ދެނީ. ނަމަވެސް، ފިޠުރު ޒަކާތުގަ މި ވާ ގޮތަކީ، މީނަ ވެސް މި ދެނީ، ޚުދު ފަޤީރު މީހާ ވެސް މި ދެނީ. އެހެންމަ އެ ރީތި އާދަ މީސްތަކުންނަށް ދިނުމަކީ ރަނގަޅު ކަމެއް، ރީތި އާދައެއް. އެހެންމަ އެ އާދަ އެ މީހާ ކިބާގަ އަށަގަންނެވުން ވެސް އިސްލާމް ދީނުގަ މި ޝަރުޢު ކުރެވުމުގެ، މި ފިޠުރު ޒަކާތް ޝަރުޢު ކުރުމުގެ ޙިކްމަތްތަކުގެ ތެރެއިން ޙިކްމަތަކަށްވޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، އިބްނު ޢައްބާސް މި ޙަދީޘް ރިވާ ކުރައްވަނީ، فرض رسول الله صلى الله عليه وسلم زكاة الفطر طهرة للصائم من اللغو والرفث. ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފިޠްރި ޒަކާތް ފަރުޟު ކުރެއްވިއޭ. طهرة للصائم، ރޯދަވެރިޔާ، އޭނާ ކުރެވޭ، طهرة للصائم من اللغو والرفث، ރޯދަވެރިޔާ ދައްކާ ބޭކާރު ވާހަކަތަކާ، ބާޠިލް ވާހަކަތަކާ، ބާޠިލް ކަންތައްތަކުން އޭނާ ޠާހިރު ކުރުމަށްޓަކާ، އޭނާ ވާ ކައްފާރާގެ ގޮތުންނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ލައްވާފަ ވަނީ. އެހެންވީމަ، ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަން މި ފަރުޟު ކުރައްވަނީ. ދެން މި އަނެއްބައިގަ މިއަންނަނީ، وطعمة للمساكين، އަދި މިސްކީނުންނަށްވާ ކާންދިނުމަކަށް، ކާނާއެއްގެ ގޮތުން މިސްކީނުންނަށް. އެމީހުން ނެރުނެއްކަމަކު، އެމީހުންނަށް ވެސް އެހެން މީހުން ދޭ އެއްޗިހި ލިބޭނެ. އެމީހުންނަށްތާ މި އަންނާނީ، މުއްސަނދިންނަކަށް ނޫން ދާނީއަކީ. އެމީހުން ނެރޭނެ. އެހެން ނަމަވެސް، އެއްދުވަހު ވެސް ފަޤީރުންނާ، މިސްކީނުންނާ، މި މީސް މީހުންނަށް އެ ބެހިގެން ދާނެ. ޝައްކެއް ވެސް ނެތް، އިސްލާމް ދީން މިފަދަ އެންމެހާ ކަމަކުން އަޅުގަނޑުމެންގެ ކިބައިން އެދެނީ، އަޅުގަނޑުމެން ޠާހިރު ކުރުން، އަޅުގަނޑުމެންގެ އަޚްލާގު ރަނގަޅު ކުރުން، އަޅުގަނޑުމެން ތަހްޒީބު ބަޔަކަށް ހެދުން، އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލާ، ކުލުނުވެރި ބަޔަކަށް ހެދުން. އެގޮތުން މިކަން ވެސް މިވަނީ މުދަލު ޒަކާތް ދިނުން ވެސް، އަދި ފިޠުރު ޒަކާތް ދިނުން ވެސް މިވަނީ ލައްވާފަ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މުދަލު ޒަކާތް ދައްކާ ނަމަ، އަޅުގަނޑުމެންގެ ތެރޭ ފަޤީރުންނެއް ނުތިބޭނެ. ކުރީގަ ދެންނެވިހެން މާއްދީ ގޮތުންނާ މަޢުނަވީ ގޮތުން މުޖްތަމަޢު ރަނގަޅު ކުރުމަށްޓަކާ ﷲ ލައްވާ ކަނޑައަޅުއްވާފައިވާ ކަމެއް. އެކަލާނގެއީ ޙަކީމްވަންތަ ރަސްކަލާނގެ. ކަމެއް ޝަރުޢު ކުރައްވާއިރުގަ އެ ހުރިހާ ކަމެއް އެންމެ މޮޅަށް ދެނެވޮޑިގެން ވަނީ އެކަލާނގެ. އެހެންވީމަ އެކަލާނގެ ދެނެވޮޑިގެންވޭ މި ޒަކާތް މީހުންނަށް ނެރެފިއްޔާމު، ޒަކާތް ދައްކަން ޖެހޭ މީހުން އޭގެ ޙައްޤުވެރިން އޭތި ނެރެފިކަމަށް ވަނީނަމަ، މުޖްތަމަޢުގަ ފަޤީރުކަން ނެތިގެން ދާނެކަން. އެކަން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި އިސްލާމީ ތާރީޚުން ވެސް. ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒްގެ ޒަމާނުގަ ޒަކާތް ބަލާގަންނަ މީހުން ނެތިގެން ދިޔަ. ޒަކާތް ބޭނުމެއް ނުވި މީހުންނެއް. އެމީހުން އަތްމަތީ ތަނަވަސްވީމަ އެ ހިސާބަށް ދިޔަ މީހުންގެ މެދުގަ. އެހެންވީމަ ޒަކާތް އެމީހުންގެ މުދާ ޠާހިރު ކުރުމަށް، އެމީހުންގެ ނަފްސްތައް ޠާހިރު ކުރުމަށްޓަކާ، މުދާ ޠާހިރު ކުރުމަށް މިދިނީ މުދަލުގަ ﷲ ބަރަކާތް ލެއްވުން. މުދަލުގަ ބަރަކާތް ލައްވާ އެމީހުންގެ ނަފްސްތައް ޠާހިރު ކުރުމަށްޓަކާ މުދަލުން ޒަކާތް ނެރެން ޖެހޭނެ. އެއްވެސް ބޭފުޅަކު ހީފުޅު ކުރައްވައިގެން ނުވާނެ، ތިމަންނަ ޒަކާތް ނެރުނީމާ، 40 ބައިކުޅަ އެއްބައި ނެރުނީމާ ތިމާގެ މުދަލުން ވާ އުންޏެކޭ. އެއީ އުނިވުމެއް ނޫން. ﷲ އިތުރުކޮށްދެއްވާނެ. ﷲ ވަޙީ ކުރައްވަނީ، يمحق الله الربا ويربي الصدقات. ﷲ ރިބާ އުނިކުރައްވައޭ. އޭގެ ބަރަކާތް ނަންގަވާ. ويربي الصدقات، އަދި ﷲ ޞަދަޤާތު، މިތާ މުރާދަކީ ޒަކާތް. ޒަކާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަކާތް އިތުރު ކުރައްވައޭ. ޒަކާތް ދޭ މީހާ ހީވަނީ 40 ބައިކުޅަ އެއްބައި ދިނީމާ، އޭނާ ވަނީ މަދެއް ނޫން، ﷲ އޭގަ ބަރަކާތް ލައްވަނީ. ނަމަވެސް ރިބާގެ މުޢާމަލާތު ކުރާ މީހާ ހީވަނީ ރިބާ މީހަކަށް ދީފަ، ފައިސާ ދީފަ ގެންނައިރުގަ އޭނަ އިތުރުވާ ގޮތަށް އޮތީމަ، ހާހަކުން މިސާލަކަށް ހާހެއް ދީފަ 1200 ގެންނަ ކަމަށް ވަންޏާ އެވަނީ އިތުރެކޭ ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަރަކާތް ނަންގަވާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ، ރިބަވީ މުޢާމަލާތްތައް އަޅުގަނޑުމެން ރާއްޖޭގަ ކުރި މީހުން ވެސް އެމީހުން ކޮބާތޯ މިއަދު؟ އަތް ނުފޯރާ ފަށަށް އެމީހުން ދިޔަ. އެހެންނަމަވެސް މިއަދު ކޮބާތޯ އެމީހުން؟ އެމީހުންގެ ނަމެއްވެސް ނެތް. އެންމެ މުއްސަނދިން ގޮތުގަ ތިބި މީހުން އެއީ. އެހެންވީމަ ދުނިޔެމަތީގަ ވެސް އެކަން އެހުރީ އެގޮތަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިބާގެ މުޢާމަލާތު ކުރާ މީހުންގެ މުޢާމަލާތްތަކުން ބަރަކާތް ނަންގަވާ، އެމީހުން ނިކަމެތި ކުރައްވާނެ. އަދި އާޚިރަތް ދުވަހުން ވެސް އެމީހުންނަށް ހުރީ ނިކަމެތިކަން. އިނގޭތޯ؟ އެއްކޮށް ޚަޒާނާކޮށް ޒަކާތް ނުދީ، އެ ބަހައްޓާ ފޮރުވާފަ ހުރި އެއްޗެތި ޤިޔާމަތް ދުވަހުން އެމީހުން އެ އެއްޗެތި އަލިފާނުން ދޮންކުރެވޭނެ. ދޮންކޮށްފަ އެމީހުންގެ އަރިކައްޓާ، ބުރަކައްޓާ، ނިއްކުރިޔާ، އެމީހުންގެ ގައިގަ އެއިން ދޮންކޮށް ޖެއްސޭނެ، ފިއްސާލެވޭނެ. އެ ޤިޔާމަތް ދުވަހުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ސަމާލުވާންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހައްދަވާ، އަޅުގަނޑުމެންނަށް އެންމެ މަސްލަހަތު ހުރި ގޮތް ބަޔާންކޮށްދެއްވާ، އަމުރު ކުރައްވާފަ ހުރި ކަންތައްތަކަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް ދުނިޔެ އާޚިރަތުގަ ސަލާމަތާ ރައްކާތެރިކަން އޮތީ. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންނަކީ އެކަލާނގެ އަމުރުފުޅުތަކަށް ބޯލަނބާ ކިޔަމަންވާ، އެކަލާނގެ ޝަރީޢަތުގަވާ ކަންތައްތަކަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.